ไปย่างไป โอ้ ปลาลาวก็งามอยู่ตัวละนี่ ปลาดุก ไปนาแล้วบ่วะนี่ อ๋อ ยิงละ คือบ่ใส่ไหมอันนั้นวะ ไหมปิงนะ เฮ็ดเอา ไฟก็เป็นถ่านมันเด้อ คือบ่ใส่ บ่เตา ปิ้งปลาพี่น้องเอ้ย ปิ้งปลาดุกเด็ด เฮ็ดหยังกินเฮาเที่ยงมื้อนี้ แกงหน่อไม้บ่ บ่ ลาบปลาบ่ แกงหน่อไม้บ่แกงบ่ซั่นนี่ หน่อไม้อีหนานี่ แกง บ่ แกง บ่ โอ้ แกงก็แกง แล้วว่าพวกหน่อไม้แกงแม่นบ่ซะ แกงก็แกงก็แกง บ่ นะ บ่ โอ้ โอ้ ปอกเฮาอย่างดี บ่ เด็ก พี่น้อง เมนูเที่ยงมื้อนี้ โอ้โห ผักเรียบร้อยแล้ว ป่นปลาบ่เดี๋ยวนี้ ลาบบ่เดี๋ยวนี้ เพราะว่าป่นได้บ่นี่ บ่ โอ้ บ่ โอ้ แล้วผักหอมผักหยังเข้าไป แกงอ่อนๆ นี่แซ่บปานหยังเด้ หน่อไม้สดพี่น้อง บรรยากาศ แซ่บพี่น้อง แกงเทิม ยานางข้นๆ ข้าวเบือน้อยๆ ครับ แกงใส่ปลานี่พอดีเลย นัวกันเลย ครับ เอิ้นว่าเป็นยามใด มา มา พี่น้องบ้านนี่ ข้าวเที่ยงพี่น้องเอ้ย ลาบปลาดุก ลาบปลาดุกปิ้งเมื่อวานนี่บ่ น้องลาบปลาดุกเมื่อวานนี่เนาะ เป็นเมนูอีสานบ้านเฮาเนาะ ลาบปลาดุกพี่น้อง เดี๋ยวชิมมันก่อนพี่น้อง พอแล้ว พอแล้ว แอบ มาเจ้านะ กินแล้วบ่ กิน กินมา เนาะ มาหยังอยู่ กินหยังของเจ้านะ ผัดกับพี่น้อง กระเทียม อันนี้ไว้แกง แซ่บพี่น้อง กิน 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 มา มา พี่น้องมา กินลาบปลาดุกนำกันแซ่บๆ เมนูบรรยากาศ ลมสบายพี่น้องเอ้ย บรรยากาศ โอ้ ต้นไผ่ คัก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 พี่น้องเอ้ย หมาก็มีพี่น้อง หมาก็มี มา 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 ทุ่งนาแดนนี้ ยังมีของแซ่บของอีสานบ้านเฮาพี่น้อง เนาะตายัด กินแบบนี้ กินแบบนี้มันแข็งแรง บ่มีโรคมีภัย เอาบรรยากาศนะพี่น้องเบิ่งเลยพี่น้อง ลาบปลา บรรยากาศธรรมชาติ ธรรมชาติ ลมพัดพี่น้อง ลมมาแฮงพี่น้อง โอ้ ลมตีกอไผ่พี่น้อง โอ้ ปอกหน่อไม้แกงพี่น้อง บรรยากาศบ้านๆ อิงไก่ธรรมชาติ ไถ ผ้าพื้นนี่บ่มื้อนี้นะ อ๋อ บอกแล้วก่อนดิ อันยังเนี่ย ผักยังก็ปิวไปจังซี่ อันนี้ดำให้กับหลับ บ่ พุ่นละ ไม่พุ่นละ ไม่หิวก็ได้กินนะ คุณโต บรรยากาศ ใหญ่ ใหญ่กินก่อน อันยังน้องเจ้าพิเศษ เช้ายังพิเศษนะ พิเศษบ่ใส่พริก บ่ พิเศษบ่ใส่พริกดิ ตะกี้มีเราเพิ่มผงชูรสเนอะ มีอยู่ มีมาเราเพิ่มโกนนะ มีมาเลย ห่อจากบ้านเอาตะกี้ เอา เริ่มซื้อนะ มัน 50 ตังค์ 50 ตังค์บ่ โอ้ ห่อส่ำเด้อ ห่อส่ำเด้อ ห่อน้อย ๆ เออ ข้อยจำได้ห่อละบาท 2 บาทนะมึง ห่อบ่เยอะดอก แต่มันขึ้นราคามาแม่นบ่ เดี๋ยวขึ้นราคามา 50 ตังค์ มาบาทหนึ่งแม่นบ่ บาทหนึ่งละ 5 บาท 10 บาทเนาะบัดนี้เนาะ ยังอยู่ 10 บาทบัดนี้ สุดยอด บรรยากาศบ้านนอกเฮาเนาะ เอาไปวาง บ่กินข้าวเบิ่ง อ๋อ ถ่ายบรรยากาศนี่ละ เจ้าแล้วกินนะเขาเบิ่ง บ่อย่ามาถ่ายเลย กินหลังเธอ ต้องอายเขา ผู้เฒ่ากินข้าวคำน้อยพี่น้องเอ้ย กินคือวัยรุ่นแบบ ก็ยังเขากินโซบ่ได้แล้วพี่น้องเอ้ย สิกินแบบมุมมอกมุมมามคำเยอะๆ เต็มปากเต็มคำบ่ได้พี่น้อง กินแบบสไตล์ผู้เฒ่าคอยกิน คอยยำไป คาคอพี่น้อง กินหลายติดคอ โตมากินให้เพิ่นเบิ่งแน่ ติดคออีก สำหรับคลิปนี้ก็พอสมควรแล้วพี่น้อง เจอกันคลิปหน้า